ต้านตังหลายได้ฮับทราบว่า ในวันฮือเนี่ย วันตี้ 10 วันพฤหัสบดีตี้ 10 เป๋นวันสำคัญตางพระพุทธศาสนา เป๋นวันอาสาฬหปู๋จา เป๋นวันตี้พระพุทธเจ้าได้เตสน์เตสนาธรรมกัณฑ์แรก อันจื้อว่าธรรมจักรกัปปวัตตนสูตร หื้อแก่ภิกขุตังหลายได้ยินได้ฟัง แล้วก็ในวันศุกร์ตี้ 11 หรือ 11 กรกฎาคม ก็จะเป๋นวันเข้าวัสสา เป๋นวันเข้าวัสสา คณะสงฆ์อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็จะจัดหื้อมีประเพณีสรงน้ำพระเจ้าสี่สองเมือง ในวันเข้าวัสสา ต๋ามตี้หลวงปู่พระสุนทรปริยัติวิกรม หรือหลวงปู่พระมหาทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า อดีตเจ้าอาวาสวัดป่างิ้ว อำเภอเวียงป่าเป้า ได้ประพฤติปฏิบัติกั๋นมาโดยตลอด จื้อว่าพระเจ้าสี่สองเมือง พระเจ้าสี่สองเมืองนี้ ต้านหลวงป้อพระครูวัดแสนฝาง หลวงปู่ถนอม ฐิตายุโก ตุ๊เจ้าหลวงวัดแสนฝาง อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งเดิมต้านเป๋นคนเจียงฮาย อำเภอตังปุ้น ตังเจียงขง เจียงของปู้น ได้เป๋นสหายธรรมของหลวงปู่พระสุนทรปริยัติวิกรม ได้อู้จ๋ากั๋นว่า หื้อตังเจียงใหม่ ตังเจียงฮายแป๋งศาลา ตังเจียงใหม่แป๋งพระเจ้า หลวงปู่เจ้าคุณพระเทพวิสุทธิคุณ สมัยดำรงต๋ำแหน่งเป๋นพระครูมงคลศิลวงศ์ สมัยดำรงต๋ำแหน่งเป๋นเจ้าคณะอำเภอดอยสะเก็ด ก็ได้อู้ได้จ๋ากั๋น หลวงปู่เจ้าคุณพระเทพวิสุทธิคุณก็ไปอู้ไปจ๋ากับหลวงปู่ถนอมวัดแสนฝางว่า ใค่ได้พระเจ้าสักองค์ หลวงปู่ก็บอก มีปะเลอะ ตี้ปั้นเอาไว้นี่ ฝีมือของป้อน้อยของ บ้านแม่ก๊ะสะหลีงก ต๋ำบลตลาดใหญ่ อำเภอดอยสะเก็ด เปิ้นปั้นไว้นี่ จะเอาไปไว้เมื่อใดก็ศาลาแล้วก็มาบอก จะเอาไปไว้หื้อ จ๋นลุมาเถิงปี๋นึ่ง ในพุทธศักราช 2521 22 เนี่ย ก็เอาพระเจ้าองค์นี้ไปไว้ตี้ม่อนสี่สองเมือง ก็เลยใส่จื้อพระเจ้าองค์นี้ว่าพระเจ้าสี่สองเมือง แล้วก็ปากั๋นจัดงานประเพณีสรงน้ำในวันเข้าวัสสากู้ปี๋กู้ปี๋ ปี๋นี้ก็จะจัดในวันตี้ 11 วันศุกร์ตี้ 11 กรกฎาคมเนี่ย กิ๋นข้าวงายแล้วต้านตังหลายก็จวนกั๋นไปเน่อ ไปสรงน้ำพระเจ้าสี่สองเมือง ไปเถิงเปิ้นก็จะไหว้พระฮับศีล เจริญพระพุทธมนต์สมโภช แล้วก็ปากั๋นสรงน้ำ วัดวาอารามต่างๆ ในเขตอำเภอเวียงป่าเป้าทุกวัด ก็จะตั้งต้นเงินมาต้นนึ่ง มาเถิงแล้วก็มาตาน มาเถิงแล้วก็มาตาน ได้เวลาก็จะสูตรโยโก๋งฮ้องสรงน้ำพระธาตุกั๋น อันนี้วันศุกร์ตี้ 11 กรกฎาคมนี้ก็เจิญจวนเอาต้านตังหลาย ไปฮ่วมกิ๋นฮอมตานตวยกั๋นตี้ม่อนพระเจ้าสี่สองเมืองเน่อ แล้วก็แถมงานนึ่งวันตี้ 20 กรกฎาคม วันอาทิตย์ เปิ้นจะปากั๋นไปตานเตียนตี้วัดสะเมิง หรือวัดห้วยข้อ ตำบลสะเมิงใต้ อำเภอสะเมิง จังหวัดเจียงใหม่ ก็ตั้งแต่ 9 โมงเกิ่งไป เมื่อเฮาต้านตังหลายไปจุจอดฮอดเถิงกั๋นแล้ว ตางผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เป๋นประธานวิทยุคลื่นสีขาว เป๋นผู้อำนวยก๋าน ก็จะได้กล่าววัตถุประสงค์ของก๋านจัดงานว่า เป๋นจาใดเถิงเอามาตานตี้สะเมิง เพราะเหตุใด และอู้จ๋าแล้วก็จะหื้อประธานในพิธีจุดเตียนธูปปู๋จาพระแก้วเจ้าตังสามประก๋าน หลังจากนั้นก็จะจุดเตียนนวมหามงคลเก้าเล่ม เจิญหมู่ตี้ไปตวยกั๋นเนี่ย จุด เกณฑ์ขันขอศีลต่อประธานสงฆ์ กล่าวกำปู๋จาดอกไม้ ไหว้พระ สมาทานเบญจศีล แล้วก็จะเปิดกวยถวายพระพร ฮ่วมกั๋นฮ้องเพลงสรรเสริญพระบารมี แล้วก็จะจุดเตียนบาตรน้ำมนต์ พระสงฆ์ทั้งปวงก็จะพร้อมใจ๋กั๋นสูตรธรรมจักรกัปปวัตตนสูตร และถวายปอนพระ 11 โมง จะถวายภัตตาหารเพลแด่พระสงฆ์สามเณรตี้มาร่วมงาน ศรัทธาสาธุชนเฮาต้านตังหลายก็เตห่อข้าว คือหื้อห่อข้าวใผห่อข้าวมันไป ใผมีเจตนาจะเป๋นเจ้าภาพภัตตาหารเพล แป๋งข้าวหม้อแก๋งหม้อไปตวยแหม เปื้อจะถวายภัตตาหารเพลโดยตรง อันนี้ก็บ่ขัด เพราะวัดสะเมิงเนี่ย วัดของต้านอาจ๋ารย์เสาคำเนี่ย เปิ้นเป๋นสำนักเฮียนเลี้ยงพระเณรตึงหมดกั๋นเป๋น 40-50 ต๋น ก็เฮาจะถวายเพลกำเดียว แล้วศรัทธาเฮาก็เตห่อข้าว กิ๋นข้าวกิ๋นน้ำกั๋นแล้วบ่ พระเจ้าพระสงฆ์ตี้อาราธนามาเก้ารูป เก้ารูปนี้ก็จะมาเถิงตี้วัดสะเมิง มาเถิงวัดสะเมิงแล้วบ่ ก็ขึ้นสู่อาสนะ ปิตามัคคนายกก็จะกล่าวกำสุมาโคตาน โอกาสเวนตาน อันตี้ได้หล่อเตียนก็ดี ได้ละหิติเตียนก็ดี เตียนเล่มนั้นเล่มนี้บ่ดีบ่งาม ก็สุมาคารวะกั๋น ส่วนเตียนเนี่ย ต้านอาจ๋ารย์พระครูสังวรศิลาภิรัตน์ ตุ๊เจ้าหลวงวัดทรายมูลสันป่าตองเนี่ย จะเป๋นผู้รับผิดชอบ เป๋นผู้รับผิดชอบ เอาไปหล่อ แล้วก็จะเอาไปหล่อ วาระแรกหล่อตี้วัดแม่ฮ่องไคร้ ในวันตี้ 21 ตี้ผ่านมานั้น เฮาต้านตังหลายได้มาจัดพิธีหล่อตี้นี่ ทีนี้เอาไปแกะแล้ว บางเล่มก็งาม บางเล่มก็บ่งาม หลวงป้อพระครูสังวรศิลาภิรัตน์เลยตัดสินใจ๋ใหม่ โบ๊ะ โบ๊ะตึงหมดนั่น แล้วเอาไปต้มขี้เผิ้งแถมใหม่ แล้วหล่อหื้อแถมใหม่ จะห่อหื้อดีหื้องาม แล้วก็จะยกไปตานเก้าวัดในวันเนี้ย ไปเถิงแล้วก็กล่าวกำอะหยังเสร็จสับเรียบร้อยแล้วก็จะยกประเคน แล้วก็เจิญผู้มีเกียรติตี้เป๋นเจ้าภาพปัจจัยไตยวัตถุตาน ซองนึ่งจะเอาตานเข้าวัด แถมซองนึ่งจะตานส่วนตั๋วตุ๊เจ้าตี้มาโผดเมตต๋าในวันนั้นสองซอง อันตานเข้าวัดก็จะระบุเขียนเข้าวัด อันตานส่วนตั๋วก็จะระบุว่าถวายส่วนตั๋ว เมื่อตานแล้ว แล้วประธานสงฆ์อันมีหลวงป้อเจ้าคณะอำเภอ หลวงป้อพระครูสุวัฒน์วรธรรม ตุ๊เจ้าหลวงวัดงาแมง เจ้าคณะอำเภอสะเมิง ก็จะกล่าวสัมโมทนียกถาและนำพระเจ้าพระสงฆ์ทั้งปวงอนุโมทนา แล้วปากั๋นหยาดน้ำแผ่เมตต๋า กำนั้นใผจะไปแอ่วไหนก็ได้ เพราะตี้แอ่วในอำเภอสะเมิงนั้นมีเปิดเลอะ เฮาต้านตังหลายเปิงใจ๋ตะใด ก็จะไปแอ่วกั๋นตี้หั้น แล้วปี๋นี้เป๋นปี๋ตี้ 18 ศรัทธาเฮาต้านตังหลาย ตี้เป๋นปี๋หล่อเตียนแล้วก็ตานเตียน ปี๋แรกเมื่อ 2551 เฮาหล่อกั๋นตี้วัดปากตางเจริญ เอาไปตานตี้วัดจันทน์ อำเภอกัลยาณิวัฒนา และปี๋ 52 2552 หล่อตี้ปากตางเจริญ เอาไปตานแม่สวย จังหวัดเจียงฮาย ปี๋ถ้วนสามหล่อตี้เก่าอยู่ วัดปากตางเจริญ เอาไปตานพะเยา แป้ น่าน ปี๋ถ้วนสี่ 2554 เอาไปหล่อกั๋นตี้วัดดงหลวง จังหวัดละปูน แล้วเอาไปตานตี้อำเภอดอยหล่อ อำเภอจอมตอง ปี๋ถ้วนห้า รอกั๋นตี้วัดห้วยน้ำดั้น อำเภอลี้ จังหวัดละปูน แล้วก็ปี๋นั้นเอาไปตานตี้อำเภอแม่แจ่ม ต่อมาปี๋ทวนหก 2556 รอกั๋นตี้วัดใหม่พัฒนา อำเภอดอยหล่อ เอาไปตานตี้อำเภออมก๋อย แล้วก็ตำบลแม่ตื่น ตำบลแม่ตื่น อำเภอลี้ ตำบลแม่ตื่น อำเภออมก๋อย หลายตี้หลายตาง ปี๋ 2557 รอตี้วัดปากตางเจริญ เอาไปตานตี้อำเภอป๊าว อำเภอเจียงดาว ปี๋ 558 ก็รอตี้วัดปากตางเจริญ เอาไปตานอำเภอดอยเต่า อำเภอลี้ และ 559 รอตี้วัดทรายมูลสันป่าตอง เอาไปตานตี้เวียงป่าเป้า อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อำเภอวังเหนือ จังหวัดลำปาง แล้วปี๋ตี้ 60 ปี๋ตี้ 10 รอตี้วัดสันเหมืองละปูน เอาไปตานตำบลป่าเมี่ยง อำเภอดอยสะเก็ด ปี๋ 61 รอตี้วัดจ๊างก๊ำ จังหวัดละปูน เอาไปตานอำเภอไชยปราการ อำเภอฝาง อำเภอแม่อาย ปี๋ 62 รอปากตางเจริญ เอาไปตานห้างฉัตร อำเภอเถิน 63 รอวัดม่อนห้วยแก้ว และเอาไปตานเวียงแหง 64 รอตี้วัดห้างต่ำ จังหวัดเจียงฮาย เอาไปตานสระบุรี ปี๋ 65 โควิดนะ งดรอ เอาไปตาน ซื้อเตียนไปตานตี้แม่สาย เจียงฮาย ปี๋ 66 รอตี้โฮงเฮียนวัดตุ้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง เอาไปตานอำเภอไชยปราการ อำเภอฝาง อำเภอแม่อาย ปี๋ 67 ปี๋แล้วเนี่ย รอตี้วัดอรัญญวิเวกคีรี ม่อนจอมผ่อ เอาไปตานในภาคอีสาน และปี๋นี้รอตี้วัดแม่ฮ่องไคร้ จะเอาไปตานอำเภอสะเมิงวันตี้ 20 แล้วก็วันตี้ 13 14 15 ปู๊นน่ะ เดือนหน้าปู๊นน่ะ จะเอาไปตานตี้จังหวัดกาญจนบุรี ดังนั้นวันตี้ 20 นี่เจิญจวนเฮาต้านตังหลายเน่อ ใผตี้ไปไก๋บ่ได้ เจ็บหัวเมาหัว บ่มีใผไปส่งก็ดี เวลานั้นนี่ มีก๋านงาน บ่ได้ไปอะ เพราะว่าเปิ้นก๋ำหนดกั๋นไว้ก่อนละนี่นะ เฮาจะกิ๋นก่อนตานก่อนก็ได้ วันตี้ 20 นี่ไปตวยกั๋นเน่อ เจิญจวนเฮาต้านตังหลายไป วันนี้ใจ๊เวลาของตางสถานีตี้เปิ้นมอบหมายมาหื้อ 1 ชั่วโมงเต๋ม ก็จะได้นำรายก๋านนี้จากต้านตังหลายไปก่อน ขอทุกท่านอยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา เสี้ยงจื้อละก๋านยิ่งยืนนาน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สุขี ทีฆายุโก อายุ วัณโณ สุขัง พลัง มวยอัน มวยไฟเตอร์เนาะ ตี๋อย่างเดียวนะ ตี๋อย่างเดียว ขึ้นเวทีแล้วตี๋ลุบๆ อะ ถ้าเป๋นคู่ต่อสู้นี่บ่ตันอะเนาะ ศรัทธาเนาะ หลบหมัดบ่ตัน ก็กราบในเมตตาครูบาอาจ๋ารย์ท่านพระครูชลทานพิทักษ์ ได้เมตตา ได้มาร่วมในก๋านจัดรายก๋านวันนี้เนาะ ก็ต้องขอขอบคุณเป๋นอย่างสูง ได้ฟังธรรมเนาะ ศรัทธา ได้ฟังธรรมปื๊นเมือง ซึ่งครูบาอาจ๋ารย์นำมาแสดง นำมาเตสน์หื้อฟังเนาะ ก็จะเป๋นธรรมเรื่องหกผูกตวยกั๋นว่าอั้น ก็คงจะได้ฟังยาวไป เถิงเดือน เถิง จากนี้ไปก็เถิงเดือนหยังนี่ ศรัทธา เดือนกรกฎา สิงหา กันยา ตุลา พฤศจิกา เถิงเดือนพฤศจิกาเนาะ ก็ได้วันอังคาร ได้วันอังคารนี้เนาะ อังคารตี้ 2 ของเดือน ศรัทธาอี่ป้ออี่แม่ก็จะได้มาปบปะครูบาอาจ๋ารย์ท่านพระครูชลทานพิทักษ์ ต๋อนเดิ็กๆ อย่างอี้เสียงดีกว่าต๋อนเจ๊าหน้อย ต๋อนเจ๊าเปิ้นเป๋นภูมิแพ้เนาะ ต๋อนเจ๊าๆ อากาศเย็น ท่านอาจ๋ารย์จะเป๋นภูมิแพ้ เตสน์ไปไอไป เตสน์ไปไอไปว่าอั้น แต่ต๋อนก๋างคืนเนี่ย โอ้ สบายดี เสียงฟังตะกี้เนี่ย เสียงว้อนเนาะ เสียงม่วน เสียงฟังแล้วฟังธรรมพื้นเมืองนี่ศรัทธา ถ้าครูบาอาจ๋ารย์ต๋นตี้เปิ้นเตสน์ม่วนนี่มันฟังม่วน มันน่าติดต๋ามนะ มันน่าติดต๋าม บ่อยากหยุด เหมือนกับฟังเพลงตี้มันไพเราะเพราะพริ้ง ได้ฟังน้ำเนียงเสียงธรรมจากครูบาอาจ๋ารย์ก็ โอ้ เป๋นต๋า เป๋นต๋าใค่ฟังหลายๆ ผูกนะ ศรัทธา สัก 2 ชั่วโมงนี่เตสน์ไปสบายมาก เต้าตุ๊ลุงก็ได้อยู่ใก้ชิดฮับใจ๊ครูบาอาจ๋ารย์ ได้หันปฏิปทาเปิ้นหลายด้านหลายอย่าง เป๋นพระสงฆ์ตี้มีความเสียสละ ศรัทธา จ้วยงานของสังคม จ้วยงานของตางศาสนา วัดวาอารามนี่บ่ต้องอู้เถิง ในพื้นตี้ของเปิ้นจ้วยทุกวัดทุกวา นอกพื้นตี้ต่างอำเภอก็ยังไปนะ ศรัทธา อันนี้คือถ้าอู้เถิงว่าเป๋นคนทำงาน เป๋นนักเผยแผ่ ก็เป๋นตั๋วจริงของคนทำงานทุกด้าน อาตมาเลื่อมใสปฏิปทาของเปิ้น ตั้งแต่ทำงานตวยกั๋นตี้ดอยนางแก้ว ต่อจากนั้นมาก็ติดต๋ามหลามตวย คอยฮับใจ๊ คอยจ้วยเหลือเปิ้น แต่ส่วนใหญ่เปิ้นจะจ้วยเหลืออาตมามากกว่าเนาะ มีก๋านมีงาน มีอะหยังตี้อาตมาจัดตี้ลำปาง ครูบาอาจ๋ารย์งดงานอื่นไว้มาจ้วย มีมาเป๋นก๋ำลังใจ๋ ตกหลังคาเปิ้นจะดีต๋ายนะ ต้านอาจ๋ารย์เปิ้นจะมากั๋นตึงคืนนะ ก็อู้กั๋น ต้านพระครูชนว่าก็บอกหื้อครูบาอาจ๋ารย์รูปอื่นว่า เฮาไปบ่คืนนี้ก็บ่หันนะ บ่ได้จ้วยหยังแลก ไปก็ไปนอนบ่ได้อันนะกะเนาะ เพราะเป๋นหมออยู่ในความดูแลของหมอ เฮาเข้าไปกั๋นบ่ได้ ไปต๋อนเจ๊าเอาเต๊อะ แจ้งบ่าเจ๊าก็ตื่นมาก็ปากั๋นมา มาหาอาตมาภาพ น้ำใจ๋ครูบาอาจ๋ารย์นี่ยิ่งใหญ่ ศรัทธา ได้ฟังธรรมตี้เปิ้นเตสน์ตะกี้นี่ก็ติดต๋ามกั๋นเนาะ ศรัทธา อังคารหน้า อังคารหน้าจะเป๋นหลวงป้อพระครูสังวรศิลาภิรักษ์เนาะ หลวงป้อใหญ่ ตี้ต้านพระครูชลทานได้กล่าวเถิงเมื่อสักครู่ ได้เป๋นภาระธุระดูแลเรื่องเตียนนะ ตี้จะเอาไปหล่อ เอาไปถวายตี้สะเมิงเนาะ ก็เรื่องสะเมิงก็ครูบาอาจ๋ารย์อู้ละเอียดแล้ว ต๋อนนี้ศรัทธาอี่ป้ออี่แม่ตางเมืองฝาง ตางเจียงฮาย ตางลำปางเนาะ ตางลำปูน เจียงใหม่ เตรียมตั๋วกั๋น เตรียมรถเตรียมราตี้จะไปทำบุญตี้สะเมิงตวยกั๋น บางพ่องก็ไปตึงสะเมิง จะไปตึงกาญจนบุรี บางพ่องก็เลือกนะ อี่แม่ขอไปสะเมิงนี่ปอเน่ออาจ๋ารย์ เพราะว่ากาญจนบุรีมันไก๋ บ่าเดี่ยวนี้ขี่รถไก๋มันจะใดบ่ฮู้อาจ๋ารย์ อาจจะใดอี่แม่มันเจ็บแอว มันเจ็บหลังเจ็บแอว ก็ธรรมดานะ คนเฒ่าเนาะ คราวตี้ไปนครพนมก็อีดกั๋น อันนี้ก็จะไปตี้สะเมิงก็บ่ปอไก๋เนาะ ศรัทธา บ่ปอไก๋เต้าใด เฮาก็ปากั๋นไปเนาะ ปากั๋นไป ปากั๋นไปร่วมกิ๋นร่วมตานร่วมบุญใหญ่ ซึ่งเฮาได้ทำกั๋นตั้งแต่หล่อเตียนมาแล้ว นี่ตานก็มาร่วมกั๋นแหม เอาไปตาน เอาไปตอด เอาไปถวาย ได้หันพิธีกรรมพิธีก๋าน ได้หันครูบาอาจ๋ารย์มาเรียบฮับเตียนฮับปัจจัยตี้เฮานำไปถวาย ก็จะเป๋นสิ่งตี้ทำหื้อเฮามีความสุขกั๋นเนาะ ศรัทธา มีความสุข มีความเบิกบาน ได้ความสุขตั้งแต่หล่อเตียน ได้ไห้ได้ฮอมกั๋นตั้งแต่หล่อเตียน เมื่อหล่อเตียนเรียบร้อย ได้ไปตานเตียนตวยกั๋น ก็ได้ไปฮู้ไปหัน โอ้ ครูบาอาจ๋ารย์มาฮับเตียน ได้หันพิธีกรรมพิธีก๋านอะหยังต่างๆ บริบูรณ์แล้วกา เอา กำนั้นก็ไปแอ่วกั๋นเนาะ ไปแล้วก็ลวดแอ่วกั๋นเหีย แอ่วระหว่างตางมา เอ้า มีอุทยานกา มีสถานตี้ท่องเที่ยวตรงนั้นตรงนี้ เฮาก็จะปากั๋นไป แต่ก็คงจะแยกๆ กั๋นไปเหมือนกั๋น พ่องก็อาจจะไปปุ้น พ่องจะไปเพะ ก็ต๋ามอัธยาศัย เพราะว่าถ้าไปร่วมกั๋นนักๆ บางเตื้อบางทีสถานตี้จอดรถของสถานตี้ตี้เฮาไป อาจจะบ่พร้อมบ่เพียงพอเนาะ ก็ว่ากั๋นเนาะ ไปอู้กั๋นหน้างาน ไปอู้กั๋นในวันตี้ 20 ก็แล้วกั๋นเนาะ ปะกั๋นแน่นอน ศรัทธาญาติโยม ต๋อนนี้ดูแลสุขภาพอย่างดี ความดันตี้ขึ้นวุบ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  ต๋อนนี้ก็ลดลงมาแล้วเนาะ ฉันยาควบคุมความดัน ดูแลเรื่องความดัน ดูแลเรื่องอาหารก๋านกิ๋น ต๋อนนี้ก็จะลดเรื่องอาหารหวานมันเค็มหื้อนักตี้สุดนะ ศรัทธา ของหวานนี่ก็หันต๋าปริบๆ แล้วเนาะ แต่มีปัญหาอยู่อย่างตี้หันแล้วอดบ่ได้ก็คือตุ๊เรียน ว่ากั๋นไปเต๊อะเนาะ มีปัญหาสุขภาพก็ต้องดูแล ตั้งแต่เดินธุดงค์มาก็มีปัญหาเรื่องไหล่เรื่องแขน ต๋อนนี้ก็กึ๊ดว่าดีขึ้น ศรัทธา เถิงบ่ 100 เปอร์เซ็นต์ก็ยัง มันบ่เจ็บบ่ปวด เวลานอนก๋างคืนแล้วก็โอเคแล้วเนาะ นอนหลับได้พ่องละช่วงนี้ แขนดีขึ้นเน่อ อี่ป้ออี่แม่ เจ็บแขนน้อยเดียว หื้อเปิ้นฮู้ไปตึงบ้านตึงเมือง โอ้ ก็จัดรายก๋านก็บอกหื้อเปิ้นไป คนก็ถามมาก็บอกหื้อเปิ้นไป แต่ต๋อนนี้ดีขึ้นแล้วเนาะ แขนอาตมาดีขึ้นละ แล้วก็ได้โรคใหม่ตี้บอกตะกี้นะ ความดันเบาหวานก็คงบ่ใจ้ใหม่สำหรับอี่ป้ออี่แม่เนาะ คุ้นเคยกั๋นมาเมินแล้ว 60 ป๋ายเนี่ย บ่ค่อยรอดสักรายนะ ความดันก็ขึ้นนะ น้ำต๋าลนะ อาตมานี่ความดันกับอันไขมันในเลือดสูง ซึ่งมันกู้กั๋นอยู่แล้ว ตี้ความดันขึ้นก็ไขมันในเลือดสูง มันเดินบ่สะดวกเนาะ มันก็เป๋นขึ้นมาก็ฮักษาต๋ามอาก๋านไป ศรัทธา บางพ่องก็บอกสมุนไพรดี อันนู้นดี อันนี้ดี ก็จะลองไป ถ้ามันดีแต๊ก็จะได้บ่ต้องเสียสตางค์ไปหาหมอ ไปกิ๋นยาคุณหมอเนาะ ยาคุณหมอก็ต้องใจ๊งบประมาณของชาติ ของประเทศในก๋านสั่งซื้อสั่งหามา ถ้าเฮาดูแลตั๋วเองได้ก็บ่ไปเป๋นภาระกับใผ ศรัทธา วันนี้ปบปะกั๋นเนาะ ก็มีเวลาได้แบ่งปั๋นหื้อกับครูบาอาจ๋ารย์ไป ก็จื้นใจ๋ ก็ดีใจ๋ ได้บุญตึงเปิ้นตึงตั๋ว เสียดายตะกี้พยายามจะบอกอาจ๋ารย์ว่าฮับโทรศัพท์สักกำเต๊อะ สัก 10 นาที เปิ้นก็ลู่วางติ๊กๆ ลุบตุ๊บตับไปเลยอะ มวยไฟเตอร์ ตี๋อย่างเดียว เดินหน้าอย่างเดียว จนอย่างเดียว นี่ฉายาของตุ๊ลุง จนทุกปัญหา มีปัญหาหยังจนหมดนะ จ้วยหมด จนหมด ทำหมดทุกอย่าง อสม. ก็ดีนะ อสม. นี่ป๊อ จ้วยตลอด อสม. หมู่ปี้น้องสาธารณสุข คุณหมอตังหลายนี่ ตุ๊ลุงนี่จ้วยหมดอะ ตังดอยสะเก็ดก็มี ตังตี้อื่นก็มี ตังสายก๋านศึกษา ตึง กศน. แล้วก็ศึกษาประถม มัธยมนี่ เกือบจะทุกโรงเรียนตี้เปิ้นมาขอความจ้วยเหลือ ไปจ้วยเปิ้นหมดอะ ศรัทธา อันนี้ก็คือแบบอย่างของคนทำงานของคนดี อีกอย่างตี้ตุ๊ลุงอู้เถิงตะกี้ก็คือวันเข้าวัสสาวันตี้ 11 วันศุกร์เนาะ จะมีสามีจิกรรมกั๋นตี้ม่อนศรีสองเมือง พระธาตุศรีสองเมือง ความสำคัญของพระนะ ของพระประธานในศาลาศรีสองเมือง ซึ่งครูบาอาจ๋ารย์เปิ้นได้ ฝั่งเวียงป่าเป้าสร้างศาลา ฝั่งเจียงใหม่นี่หาพระเจ้ามาประดิษฐานตั้งไว้เป๋นตี้กราบไหว้สักการะปู๋จาตี้ดอยนางแก้ว ซึ่งเฮาต๋อนนี้นะ ครูบาอาจ๋ารย์คลื่นสีขาว ครูบาอาจ๋ารย์ตึงสองฟากสองฝั่ง ตึงดอยสะเก็ด เวียงป่าเป้า ไปจ้วยกั๋นบูรณะปฏิสังขรณ์ โดยอาศัยศรัทธาญาติโยมคลื่นสีขาว เป๋นก๋ำลังเป๋นพลังไปจ้วยเหลือเนาะ เป๋นปัจจัยไปจ้วยครูบาอาจ๋ารย์ ก็ได้ก่อร่างสร้างแป๋งกั๋นจ๋นเป๋นตี้เรียบร้อย มีเจดีย์ธาตุเจดีย์สามองค์ ซึ่งครูบาอาจ๋ารย์แต่ก่อนเก่าอยากจะทำแต่ทำบ่ได้ โดยปัญหาต่างๆ และต่อมาเปิ้นก็สิ้นยุคของเปิ้นไป มรณภาพจากไปก็บ่มีใผมาสานมาต่อ ครูบาอาจ๋ารย์เนาะของเฮา หลวงปู่พระครูปฏิภาณธรรมทิน หลวงป้อต้านพระครูนิวิฐ ศิลสังวร เจ้าคณะอำเภอวังเหนือนะ วังเหนือเนี่ย เวียงป่าเป้า ไปอะหยังวังเหนือวะเดี๋ยวนี้ สมองเป๋นอะหยังนี่ ก็ได้มาจ้วยกั๋นเนาะ จ้วยกั๋นแป๋ง จ้วยกั๋นก่อร่างสร้างแป๋งกับตางอำเภอดอยสะเก็ด ก็มีครูบาอาจ๋ารย์ตี้เป๋นตั๋วตั้งตั๋วตี๋อย่างหลวงปู่พระครูปฏิภาณธรรมทินนี่ ต้านพระครูอภิวัฒนวิกรม ต้านพระครูชลธารพิทักษ์ ถือว่าเป๋นมดงานตี้คอยเกาะติดก๋านทำงานตลอดนะ จ๋นก๋านบูรณะปฏิสังขรณ์ และก๋านทำสิ่งใหม่ๆ ก็เกิดขึ้นจ๋นสำเร็จเสร็จสิ้น ตี้เฮาตังหลายได้ไปกิ๋นไปตานร่วมกั๋นหลายรอบหลายครั้ง ได้บุญได้กุศลตวยกั๋นไป โควิดระบาดอย่างหนักในช่วงนั้นนะ แต่ว่าเฮาก็ทำกั๋นจ๋นแล้ว โควิดมันก็บ่เยียะหยังหื้อลอ เปิ้นบ่หื้อจ้อมกั๋นอยู่ ตานแล้วไปเลย อี่แม่ตานแล้วกลับเลย นี่ก็ไปกั๋น เอา ขนาดตานแล้วขึ้นไปตานหันหน้ากั๋นแล้วกลับเลย ก็ยังไปกั๋นล้นอยู่นะ ทุกครั้งทุกคราไปตี้หั้นก็มีความสุขเนาะ ฉะนั้นวันตี้ 11 นี้ ไปสามีจิกรรม ไปทำสิ่งดีสิ่งงามตวยกั๋นตี้ม่อนพระศรีสองเมืองตวยกั๋นแหมเนาะ ศรัทธา อาตมาภาพนี้ ดีบ่ดีก็จะไปนอนค้างคืนเปิ้นน่ะ วันตี้ 10 นี่นะ ถ้าวันตี้ 10 ถ้าบ่เสร็จภาระธุระ โอ้ มันเป๋นวันพระตวยแล้วนี่ ต้องสวดมนต์กับครูบาอาจ๋ารย์นี่ วันตี้ 10 เนาะ ก็เอา 11 ต๋อนเจ๊าก็แล้วกั๋น ปะกั๋นปู๊นศรัทธา ไปนอนปู๊นก็จะนอนคนเดียวหื้อม่องง่อมหื้อมันน่ะ หรือว่าต้านอาจ๋ารย์พระครูชนก็ขึ้นไป คงขึ้นไปบ่ได้สักคนน่ะ เพราะวันตี้ 10 เป๋นวันพระ มันติดกั๋นเนาะ ศรัทธาเนาะ ก็ไปกั๋นเนาะ ทำกิจกรรมร่วมกั๋น เฉพาะคนตี้อยู่ใก้ๆ กั๋นนี่ แต่อยู่ไก๋ก็ ทราบข่าวว่าโยมแม่ แม่ครูอารีพันธ์ ศรีวิริยะใหม่ ได้มีความตั้งอกตั้งใจ๋ โอ้ จะมาสละสลงพระธาตุสี่สองเมือง พระเจ้าสี่สองเมือง กับครูบาอาจ๋ารย์คลื่นสีขาว ในวันตี้ 11 นี้นะ แล้วก็จะแวะไปตานเตียนตี้วัดม่อนจอมพอของหลวงปู่พระครูปฏิภาณธรรมทินตวย อันนี้เปิ้นก็แจ้งมาว่า อันหลวงปู่ได้อู้ตะคืนเนาะ โยมแม่ก็แจ้งอาตมามาว่า ถามตุ๊ลูกไปก็อู้ไปกั๋นเนาะ เพราะว่าไปทุกปี๋ ไปทำพิธีร่วมกั๋นตังปู๊นแล้วก็มาแวะหาหลวงปู่ ว่าหาหลวงปู่แหมรอบนึ่ง แล้วก็จะมากราบพระอุปัชฌาย์ ไปทำบุญตี้วัดของพระอุปัชฌาย์ตี้วัดดงนั่งคีรีชัย เจ้าคณะอำเภอแจ้ห่ม จากนั้นก็จะมาทำกิจกรรมเกี่ยวกับวันเข้าพรรษาตี้วัดบรรพตสถิตกับครูบาอาจ๋ารย์ ต้องมาอธิษฐานพรรษากั๋นตี้นี่ตี้วัดเนาะ อันนี้ก็เป๋นกิจกรรมในวันตี้ 11 เนาะ อู้เอิ้นเจิญจวนศรัทธาอี่ป้ออี่แม่ตังหลาย ไปร่วมกิจกรรมตวยกั๋น สละสลงไปทำสิ่งตี้เฮาควรทำตังหลายตังตวยกั๋นเนาะ สมัยก่อนนี้เปิ้นก็ไปเยียะกั๋นแบบนั้นตี้ม่อนสี่สองเมือง เฮาในฐานะคนรุ่นหลัง อาตมานี่ก็มันมีบุญอย่างใดบ่ฮู้เนาะ ศรัทธาได้มีโอกาสไปร่วมสร้างร่วมทำกับครูบาอาจ๋ารย์ ก็ติดต๋ามลำตวย ได้มีโอกาสไปทำสิ่งดีๆ ตี้ม่อนสี่สองเมืองกับครูบาอาจ๋ารย์ตลอดมา ถ้าบ่ไปมันก็ฮู้สึกอย่างใดฮู้ ศรัทธา มันทุกปี๋มันเกยไปนะ ปี๋นี้ก็จะไปปะกั๋นปู๊นเนาะ ศรัทธา เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย ในช่วงนี้ก็จะเข้าพรรษาแล้วเนาะ ก็วันนี้วันตี้ 8 วันพูกวันตี้ 9 ห่อข้าวต้มข้าวหนม คนตังหลายก็ว่าวันดานะ วันดานะ วันดา ดันดา วันกิ๋นวันดา นี่ก็ดา ห้างดา ห้างดาสิ่งตี้จะเอาไปตาน เอาไปทำบุญในวันพระ ในวันตี้ 10 ก็ทำกั๋นเอง ส่วนใหญ่คนบ้านเฮาก็ทำกั๋นเองเนาะ อี่ป้ออี่แม่ตังหลาย ห่อข้าวต้ม ห่อข้าวหนม ข้าวต้ม ข้าวต้มมัด ข้าวต้มกล้วยก้า ข้าวต้มถั่วก้า ข้าวหนมจ๊อกก้า ข้าวหนมปาดก้า หลายๆ อย่าง ข้าวหนมเนาะ ห่อนึ่ง ห่อแค แก๋งผักแก๋งไม้นะ หรือว่าหลายคนก็ทำอาหารตี้บรรพบุรุษป้อแม่ปี้น้องของเฮาตี้เฮาฮู้จักมักคุ้น ตี้เปิ้นเกยอุปถากอุปถัมภ์ดูแลเฮาต๋อนมีชีวิตอยู่นั้น เปิ้นชอบสิ่งนั้นสิ่งนี้ก็ไปเซาะหาสรรหามา เอามาทำ เอามาประกอบเป๋นอาหารเพื่อจะได้นำไปถวายเป๋นทักษิณานุปทาน ไปตานสังฆทาน ไปตานขันข้าว แล้วก็ถวายไปหื้อกับปุพการีตังหลาย ถ้าคนใดตี้ป้อแม่เสียชีวิตไปแล้ว ก็จะตานหื้อป้อหื้อแม่เป๋นอันดับแรก ถ้าเปิ้นยังมีชีวิตอยู่ก็นึกเถิงปู่ต๋าน้าลุง ปู่ย่าต๋ายาย เจ้ากรรมนายเวร เตวดานะ เตวดานี่หลายจั๊นหลายภพหลายภูมิ เตวดา ภูมิเตวดา อากาสะเตวดา ตานไปหื้อเปิ้นหื้อข้วยหื้อคบเนาะ ตานไปหื้อคนตี้ล่วงลับ ตานหื้อเจ้ากรรมนายเวรนี่ศรัทธา ก็ได้เป๋นสิ่งตี้เฮาปฏิบัติทำมาตลอดในช่วงของก๋านเข้าพรรษา ก๋านถวายตานเป๋นสิ่งตี้สำคัญศรัทธา เป๋นเบื้องต้นของก๋านทำบุญในพระพุทธศาสนา ในอดีตเก่าสมัยก่อนเนาะ แม้แต่สัตว์เปิ้นก็ยังหุมหื้อตาน หุมถวายตาน หุมทำตานเนาะ อย่างพระพุทธองค์ทรงเล่าหื้อฟังว่า โอ้ ในอดีตชาตินะ เมื่อพระองค์เกิดมาเป๋นกระต่ายนั้น ได้ปาสหายนะ ซึ่งเป๋นสัตว์ตวยกั๋นเนี่ย ไปทำบุญ หันมาฮักษาศีล หื้อตานฮักษาศีล พยายาม เถิงเป๋นสัตว์ก็พยายามปฏิบัติในเรื่องของศีล ในเรื่องของก๋านสร้างคุณงามความดีตางก๋าย ตางวาจา ตางใจ๋ สัตว์นี่คงบ่ด่ากั๋นอยู่แล้วอะเนาะ ตั้งใจ๋เนี่ยก็ทำ เปิ้นบอกว่าในครั้งก่อนโน้นเนี่ย ต้านตี้ต้านเป๋น เกิดเป๋นกระต่ายก็มีกระต่ายตั๋วนึ่งอาศัยอยู่ในป่าแห่งนึ่ง เป๋นสหายกับลิง สุนัขจิ้งจอกและนาค ศรัทธา เออ กระต่ายเป๋นสหายกับลิง ไปปอสุนัขจิ้งจอกหันบ่ แล้วก็นาค สามตั๋วนี้เป๋นเปื้อนกั๋น เป๋นสหายกั๋น สัตว์ทั้งสามตั๋วนี้ได้ประชุมกั๋น ประชุมกั๋นแล้วก็ฟังกำสั่งสอนของกระต่าย ในเรื่องของก๋านหื้อตาน ฮักษาศีลและอุโบสถเสมอ อยู่มาวันนึ่งกระต่ายแหงนหน้าดูอากาศ ก็ฮู้ว่า โอ้ วันพูกนี่เป๋นวันอุโบสถแล้วนี่ จึงบอกสหายตึงสามตั๋วหื้อได้ทราบและแนะนำหื้อสหายได้สมาทานอุโบสถศีล แล้วก็แสดงว่าผู้มีศีลอันสมบูรณ์แล้วจึงจะบริจาคตาน โดยก๋านหื้อตานแก่ผู้มาขอก่อน สามสหายก็กระทำต๋าม วันรุ่งขึ้นนาคก็ไปหาอาหารแต่เช้า ซึ่งมีพรานเบ็ดตกป๋าได้เจ็ดตั๋ว แล้วก็เอาฝังไว้ตี้ทราย จากนั้นก็ไปหาป๋าตี้อื่นต่อ นาคได้กิ๋นป๋าตี้พรานฝังไว้ก็ขุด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 ลงไปก็ปบป๋าอยู่ตี้ตังปื้นทรายหั้น ก็ได้ฮ้องขึ้นนะ สามครั้งนะ ว่าใผเจ้าของนะ ก็ฮ้องหาเจ้าของ ใผเป๋นเจ้าของป๋าตี้นี่ มีใผจะเป๋นเจ้าของป๋านี่ก่อ เจ้าของป๋ามีก่อนี่ ถ้าบ่มีเจ้าของจะเอานะ เนี่ย เมื่อว่าไปสามครั้งแล้ว บ่มีใผแสดงตั๋วเป๋นเจ้าของ นาคก็กลับ กาบป๋ากลับมา สุนัขจิ้งจอกก็ไปได้เนื้อปิ้งสองไม้ นี่ ตี้เขาทิ้งไว้ กับนมส้มกระบอกนึ่งตี้ตกอยู่ในตี้แห่งนึ่ง มาไว้ ลิงก็ได้บ่าม่วงมาไว้ ฝ่ายกระต่าย ได้กิ๋นหญ้าอิ่มแล้ว อิ่มหนำสำราญแล้ว ก็บ่ได้อะหยังปิ๊กมาสักตา ได้แต่นอนนึกอยู่ว่าถ้ามีคนมาขอทาน เออ เฮาจะเอาหยังหื้อ บ่าเดี่ยวนี้เฮาบ่ได้เอาหยังมาตวย บ่ได้มีปากก็บ่ได้ จะเอาหญ้ามาหื้อเปิ้น เปิ้นก็คงบ่เอานะ กระต่ายกิ๋นหญ้านะ ศรัทธา มานอนรำพึงรำพันอยู่ เออ เฮาบ่มีหยังอย่างอื่นนอกจากชีวิตและเลือดเนื้อของเฮา ร่างก๋ายของเฮาเป๋นตานได้นะ นอนนึกอยู่อย่างนี้เรื่อยไป ขณะตี้กระต่ายนอนนึกอย่างนั้น ก็ฮ้อนไปเถิงพระอินทร์ ศรัทธา ปัดโธ่ บรรลุกำพลศิลาอาสน์ พระอินทร์ตี้เกยนุ่มอ่อน กลับกระด้างแข็งขึ้นมาเหมือนกับมีไฟลนอยู่ตังลุ่มอุ่นๆ ฮ้อนๆ จะบาร์บีคิวพระอินทร์แล้วเนาะ จะทำหมูกระทะพระอินทร์หรือว่าอย่างใดนี่ เหตุก๋ารณ์นี่ พระอินทร์ก็บ่ไหวแล้ว เพราะว่ามันเกิดอะหยังขึ้นมานี่ ก็มองไปหันว่า โอ้ กระต่ายตั๋วนั้นรำพึงรำพัน ว่าจะอุทิศร่างเป๋นตานนะ โอ้ ร่างเป๋นตานว่าอย่างนั้น จึงลงมาจากสวรรค์จำแลงเป๋นพราหมณ์ ได้ไปขออาหารจากสัตว์สามตั๋วนะ ตั๋วแรกก็ไปหานาคก่อน ศรัทธา ไปหานาคก่อน นาคก็เอาป๋าหื้อ นั่น ตี้ได้มานั้นเอาหื้อตานนะ ฮักษาศีลอุโบสถแล้วก็หื้อตาน สุนัขจิ้งจอกก็ไปหาสุนัขจิ้งจอก สุนัขจิ้งจอกก็ได้หมูปิ้ง ใผไปปิ้งไว้นะ ได้จิ๊นปิ้ง แล้วก็ได้นมส้ม ก็เอามอบถวายพราหมณ์ไป ต่อไปก็ไปหากระต่ายนะ ไปหาลิง แล้วก็ไปหากระต่าย หาสุนัขจิ้งจอกนี่ก็ไปหาลิง ลิงก็เอาผลไม้หื้อ ไปหากระต่ายนะ กระต่ายจึงว่า เฮาบ่มีอาหารสิ่งใดจะหื้อต้านเน่อต้านพราหมณ์ เพราะว่าหญ้าต้านก็คงบ่เอานะ บ่าเดี่ยวนี้มีสิ่งตี้ปอจะหื้อต้านได้นะ อาจจะบ่มีค่ามีราคาเต้าใด แต่ก็คงจะมีประโยชน์กับต้าน พราหมณ์ก็ถามว่า อะหยังกะ ตี้ว่าบ่มีค่ามีราคาเต้าใดนี่ เฮาเอาหมดอะ ขอหื้อต้านหื้อเฮาเต๊อะว่ะ กระต่ายก็บอกว่า นอกจากตั๋วของเฮา เลือดเนื้อของเฮานี่ อย่างอื่นเฮาบ่มีหื้อต้านแล้ว เฮาก็ขอมอบร่างก๋ายเนี่ยเป๋นตานหื้อกับต้าน ต้านพราหมณ์ ต้านจงไปก่อฟืนก่อไฟขึ้น พราหมณ์ก็ฟัง เจื้อฟังด้วยดี ไปก่อไฟขึ้น กระต่ายเมื่อไฟลุกอดๆ อยู่หั้น กระต่ายก็กระโดดเข้าไปในก๋องไฟเลยศรัทธา โอ้ นะ เสียสละจีวิตเพื่อจะหื้อตานแก่ผู้อื่น แต่ไฟก็บ่ไหม้กระต่าย กระต่ายก็แปลกใจ๋ว่าอยู่ก๋องไฟลุกตะลุนตะลุน ฮ้อน ฮ้อนนะ อยู่ตังนอกฮ้อนเนี่ย ทำไมเข้าไปอยู่ตังในมันบ่ไหม้เฮาเนี่ย มันเกิดอะหยังขึ้นนี่ เหตุใดไฟจึงบ่ไหม้เฮา ก็ถามพราหมณ์ไป พราหมณ์ซึ่งเป๋นพระอินทร์ก็ตอบว่า โอ้ กระต่ายบ่ต้องสงสัยละ เฮานี่เป๋นพระอินทร์ว่ะ เตวดา ประสงค์จะมาทดลองต้านบ่ได้ ทดลองต้านว่าจะหื้อจีวิตเป๋นตานได้จริงหรือ หันต้านว่าจะหื้อจีวิตเป๋นตาน จะหื้อจีวิตเป๋นตาน บ่มีอย่างอื่นนะ เฮาจึงได้ลงมาทดลอง บัดนี้เฮาหันแล้วว่าต้านกล้าหื้อตานแม้กระทั่งจีวิตของตั๋วเก่าได้ ขอต้านจงเป๋นสุขเถิด แน่ เวลานั้นไฟก็ดับลงปอดี พระอินทร์ก็กลับขึ้นไปสวรรค์นะ มาจาติสุดท้าย นาคนั้นได้เกิดมาเป๋นพระอานนท์โด เป๋นพุทธอุปัฏฐากนะศรัทธา เฮาบ่ใจ้ฮู้บ่ใจ้แน่ว่า แน่ บางครั้งนะ บางจาติก็เกิดมาเป๋นสัตว์นะศรัทธา ก๋านได้อัตภาพเป๋นมนุษย์นี่ยากนะ จะบอกหื้อนี่ พระอานนท์ก็ยังเกิดเป๋นสัตว์เนี่ย เฮาก็บ่โต้ เป๋นสัตว์กี่รอบบ่ฮู้เนาะ อาตมานี่ชอบเลี้ยงหมานะ โอ้ เลี้ยงหมานี่ 15 ตั๋ว ก่อนหันมันก็อินดูก็ฮักมัน สงสัยเหมือนกั๋นเนี่ย ก่อนๆ ก็เคยจะเป๋นอย่างเขาก็บ่ฮู้เนาะ พระอานนท์ยังเกิดเป๋นแผวนาคปู้นน่ะ สุนัขจิ้งจอกก็ได้เกิดมาเป๋นพระโมคคัลลานะโด ศรัทธา ลิงนั้นได้เกิดมาเป๋นพระสารีบุตรนั่น กระต่ายได้เกิดมาเป๋นพระพุทธเจ้าโด แม้กระทั่งพระพุทธเจ้านี่เกิดเป๋นสัตว์นะ เป๋นกระต่าย ศรัทธาญาติโยม ก๋านหื้อตานนี้ก็เป๋นสิ่งตี้เป๋นอุดมการณ์ตางพระพุทธศาสนาของเฮาเรื่องแรกเบื้องต้นเลยก็คือเรื่องก๋านหื้อตาน ก๋านหื้อตานนั้นมีความสำคัญ เพราะว่าก๋านหื้อตานนั้นมันจะทำหื้อจิตใจ๋ของบุคคลตี้หื้อตานนั้นมีความสุขนะ มีความเย็น มีความสบาย ใจ๋ตี้สุขตี้เย็นสบายนั้นคือใจ๋ตี้จะทำหื้อเฮา ชีวิตของคนเฮามีความสุขนะศรัทธา ในใก้จะเข้าวาสาแล้วนี่ เฮาตังหลายศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายต่างก็เตรียมพร้อมกั๋นแล้วนะ อาตมาคิดว่าบางคนนี่นอนบ่หลับอะ กึ๊ดเถิงเรื่องนั้นเรื่องนี้ จะตานหยัง จะเอาหยังไปตานนี่ วันนี้ก็กึ๊ดมานี่เนาะ วันพูกก็เตรียมละ วันพูกบางคนก็หอกอันเกาะใบต๋องไว้ก่อนแล้ว จะเยียะหยังพ่องบ่ฮู้เตื้อ อี่ละ บ่ฮู้เตื้อ แต่เกาะใบต๋องไว้แล้ว ใบต๋องเยียะได้หลายอย่าง ข้าวต้มอย่างตี้ว่าน่ะ ข้าวต้มกล้วย ข้าวต้มถั่ว ข้าวหนมจ๊อกเนี่ย ใจ๊ต๋องตึงนั้นเนาะ ห่อนึ่งห่อแคก็ใจ๊ต๋องตึงนั้นนี่ บางทีบางคนเปิ้นก็ห่อข้าวกับข้าวนี่ บ่าเดี่ยวเปิ้นก็ห่อใบต๋องไปใส่ในสำรับไปเลย ก็สะดวกสบายนะ เป๋นมิตรกับสิ่งแวดล้อมนะ ถ้าเป๋นไปได้ก็ใจ๊ต๋องน่าจะดีตี้สุด ใจ๊ถุงพลาสติกไปนี่ศรัทธา เป๋นขยะบ่ฮู้กี่ปี๋มันจะย่อยสลาย ถ้าเฮาใจ๊ใบต๋องนี่บ่เถิงสัปดาห์มันก็ย่อยสลายละนะ แห้งไปเป๋นปุ๋ยของดินต่อ แต่เป๋นพลาสติกนี่เป๋นปัญหาสังคมต่อไป ปี๋นี้นะ ก็เข้าพรรษา เข้าพรรษาของศรัทธาญาติโยม 15 ค่ำเดือน 8 15 ค่ำเดือน 8 ตรงกับวันสำคัญตางพระพุทธศาสนา คือเป๋นวันอาสาฬหบูชา ปี๋นี้ 2568 วันอาสาฬหบูชาตรงกับวันพฤหัสบดีตี้ 10 นี่ กรกฎาคม แต่หลายท่านอาจจะยังบ่ทราบความเป๋นไปเป๋นมาของวันอาสาฬหบูชาเต้าใด ในวันนี้จะนำประวัติวันอาสาฬหบูชามาฝากสักเล็กน้อยเนาะ กำว่าอาสาฬหบูชานะ ก็มาจากกำว่า อ่านได้สองแบบ คืออาสาฬหบูชานะ หรือว่าบางคนจะอ่านแบบอาสาฬหบูชาก็ได้ ซึ่งประกอบด้วยกำสองกำ คืออาสาฬหะ ซึ่งแปลว่าเดือนแปด จันทรคติ กับกำว่าปู๋จา ซึ่งก็แปลว่าก๋านบูชา เมื่อนำมารวมกั๋นก็แปลว่าก๋านบูชาในเดือนแปด หรือว่าก๋านบูชาเพื่อระลึกเถิงเหตุก๋ารณ์ตี้เกิดขึ้นในวันเพ็ญเดือนแปด ศรัทธา ต๋ามพุทธประวัติ พระพุทธเจ้าทรงประกาศศาสนาเป๋นครั้งแรก หลังจากได้ตรัสรู้ 2 เดือน โดยแสดงธรรม เรียกว่าแสดงปฐมเตสนา โปรดปัญจวัคคีย์ตังห้า ซึ่งก็มีโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ ซึ่งเป๋นปัญจวัคคีย์ตี้ไปดูแลพระพุทธเจ้าต๋อนตี้บำเพ็ญทุกขกิริยาเนาะ ตี้ก็ได้ไป ซึ่งต๋อนนั้นปัญจวัคคีย์นั้นได้ไปอยู่ตี้ป่าอิสิปตนปัตนมฤคทายวัน ซึ่งพระพุทธเจ้าก็ได้เสด็จดำเนินไปจ๋นเถิงป่าอิสิปตนมฤคทายวัน แคว้นเมืองพาราณสี แคว้นมคธนะ ได้ไปแสดงธรรมนะ ต๋อนแรกก็บ่ยอมฮับว่า โอ้ เฮาตังหลายจะบ่ลุกลับ แต่ว่าสุดท้ายเปิ้นเดินไปเถิงก็ลุกลับอยู่ดี ลุกลับกั๋นพรึบพรับนะ เพราะเกยลุกลับ เกยกระทำอย่างนั้น พระพุทธเจ้าแต่ว่ายังมีทิฏฐิมานะอยู่นะ บ่อยากจะฟังพระพุทธเจ้านะ มีทิฏฐิมานะเกิดขึ้นในใจ๋ โดยความคิดว่า โอ้ ได้ย่อหย่อนไปแล้ว บ่ได้ปฏิบัติต๋ามตี้ตั้งใจ๋ไว้แต่แรกนะ ได้กลับมากิ๋นอาหาร มันคงบ่ได้คุณสมบัติวิเศษหยังหรอก อันนี้มาก็อาจจะมาขอตี้ปึ้งกับเฮานะ คิดอย่างนั้น ก็เลยทำตั๋วแบบบ่ใค่อ่อนน้อม บ่พร้อมตี้จะฟังธรรมจากพระพุทธเจ้า พระพุทธเจ้าก็ตรัสว่า บ่าเดี่ยวนี้เฮาได้ปบโมกขธรรมและธรรมสำหรับก๋านตี้ทำหื้อคนได้ตรัสรู้นะ ได้นิพพาน เธอตังหลายเกยได้ยินกำนี้จากปากของเฮาก่อ ปัญจวัคคีย์ก็มากึ๊ดว่า เออ แต๊แล้วนี่ ตลอดเวลาตี้เฮาอุปัฏฐากเปิ้น เปิ้นบ่เกยอู้กำนี้กับเฮาเลย แต่วันนี้พระองค์ได้ตรัสกำนี้ ก็เลยเกิดความใจ๋ตี้แข็งกระด้างนี้ก็อ่อนโยนลงมา พระพุทธองค์ก็ได้แสดงธรรม ก่อนตี้แสดงธรรมกำ ธรรมจักรกัปปวัตตนสูตร พระองค์ก็ตรัสเถิงสิ่งตี้เป๋นสิ่งก๋านปฏิบัติสองตาง ตี้กามสุขัลลิกานุโยค ก๋านปฏิบัติตี้ย่อหย่อน เป๋นสิ่งตี้บ่ทำหื้อคนเฮาได้บรรลุธรรม แล้วก็ก๋านทำตี้เกินเหตุเกินไปเนี่ย อัตตกิลมัฏฐานุโยค ประกอบตั๋วเองหื้อลำบาก อันนั้นก็บ่ใจ้ตางตี้จะทำหื้อตนได้บรรลุธรรมแต่อย่างใด แต่ว่าก๋านอยู่ในก๋านใจ๊ชีวิตอยู่ในตางสายก๋างนั้น จะทำหื้อเฮาไปเถิงความฮู้ ได้ปบความฮู้อันวิเศษตี้จะปาเฮาไปสู่ก๋านตี้บรรลุธรรมนะ เป๋นพระอรหันต์ นี่พระองค์ก็ทรงแสดง เรียกว่าธรรมจักรกัปปวัตตนสูตร สูตรแห่งก๋านหมุนวงล้อธรรม ซึ่งหลังจากพระองค์ได้แสดงธรรมกัณฑ์แรกไป จบลง พระอัญญาโกณฑัญญะก็ได้ดวงต๋าหันธรรม เป๋นพระอริยบุคคลจั้นโสดาบัน แล้วก็ได้ขออุปสมบทในพระพุทธศาสนา พระองค์ก็ได้ประทานเอหิภิกขุอุปสัมปทาแก่พระอัญญาโกณฑัญญะ ก็ถือว่าเป๋นพระอริยสงฆ์องค์แรกในพระพุทธศาสนา ต่อมาก็ต้านวัปปะ ภัททิยะ มหานามะ อัสสชิ ก็ได้อุปสมบทกับพระพุทธองค์โดยลำดับ วันอาสาฬหบูชาหลักสำคัญ สำหรับใจ๋ความสำคัญของก๋านปฐมเทศนา มีหลักธรรมสำคัญอยู่สองประก๋าน คือ หนึ่ง มัชฌิมาปฏิปทา มัชฌิมาปฏิปทา หรือว่าตางสายก๋าง เป๋นข้อปฏิบัติเป๋นก๋างถูกต้องเหมาะสมตี้จะหื้อบรรลุเถิงจุดหมายได้ บ่ใจ้ก๋านดำเนินชีวิตตี้เอียงสุดสองอย่าง หรือว่าอย่างใดอย่างนึ่ง ก็คือก๋านหมกมุ่นในความสุข มัวเมาในรูป รส กลิ่น เสียง รวมเรียกว่าหลงเพลิดเพลินหมกมุ่นในกามสุข หรือว่ากามสุขัลลิกานุโยคตี้พระองค์ได้ตรัสเถิง แล้วก็ก๋านสร้างความลำบากแก่ต๋น ดำเนินชีวิตอย่างเลื่อนลอย เช่น บำเพ็ญตบะทรมานต๋น คอยปึ้งอำนาจสิ่งศักดิ์สิทธิ์ เป๋นต้น ซึ่งก๋านดำเนินชีวิตแบบตี้ก่อความทุกข์หื้อต๋นเมื่อยแรงก๋าย แรงสมอง และแรงความคิด รวมเรียกว่าอัตตกิลมัฏฐานุโยค อันนี้ก็บ่สามารถจะไปเถิงฝั่งนิพพานได้ ดังนั้นเพื่อละเว้นจากก๋านปฏิบัติสุดโต่งสองตางเหล่านี้ จึงต้องใจ๊ตางสายก๋าง เป๋นก๋านดำเนินชีวิตโดยปัญญา โดยมีหลักปฏิบัติเป๋นองค์ประกอบแปดประก๋าน ตี้เรียกว่าอริยอัฏฐังคิกมรรค หรือว่ามรรคมีองค์แปด ก็ได้แก่ หนึ่ง สัมมาทิฏฐิ เห็นชอบรู้ คือรู้เข้าใจ๋ถูกต้อง หันต๋ามความเป๋นจริง สัมมาสังกัปปะ ดำริชอบ คือคิดสุจริต ตั้งใจ๋ทำแต่สิ่งตี้ดีงาม แล้วก็สัมมาวาจ๋า เจรจาชอบ ก็คือกล่าวกำสุจริตนะ สัมมากัมมันตะชอบ กระทำชอบ ก็คือก๋านทำก๋านงานสุจริต สัมมาอาชีวะนะ ประกอบอาชีพชอบ อาชีวะสุจริตนะ สัมมาวายามะ พยายามชอบ คือเพียรละชั่วบำเพ็ญแต่ความดี พยายาม สัมมาสติ ระลึกชอบ ทำก๋านด้วยจิตสำนึกเสมอ บ่เผลอ บ่พลั้งพลาด บ่เผลอเรอ แล้วก็สัมมาสติ ก็คือตั้งจิตมั่น คุมจิตหื้อแน่วแน่มั่นคง บ่ฟุ้งซ่าน สิ่งเหล่านี้ก็คือกำสอนตี้พระองค์ทรงตรัสแสดง อริยสัจสี่ แปลความจริงประเสริฐของอริยะ ก็คือบุคคลตี้ห่างไกลจากกิเลส ได้แก่ หนึ่ง ทุกข์ ปัญหาตังหลายตี้เกิดขึ้นกับมนุษย์บุคคลก็ต้องกำหนดฮู้เท่าทันความทุกข์ตี้เกิดขึ้นต๋ามความเป๋นจริง มันคืออะหยังนะ ต้องยอมฮับ สู้ กล้าสู้หน้ากับปัญหา กล้าเผชิญหน้ากับความจริง ต้องเข้าใจ๋สภาวะโลกว่าทุกสิ่งบ่เที่ยง มีก๋านเปลี่ยนแปลงไปเป๋นอย่างอื่น บ่ยึดติดนะ สมุทัยก็ได้แก่เหตุเกิดแห่งตุ๊กข์ เป๋นสาเหตุของปัญหา ตั๋วก๋านสำคัญของทุกข์ก็คือตัณหา หรือว่าเส้นเชือกแห่งความอยากตี้สัมพันธ์กับเหตุปัจจัยต่างๆ ข้อตี้สามก็คือนิโรธ ได้แก่ความดับทุกข์ เริ่มด้วยชีวิตตี้อิสระ อยู่อย่างฮู้เท่าทันโลก และชีวิต ดำเนินชีวิตโดยก๋านใจ๊ปัญญา สี่ มรรค ได้แก่กระบวนก๋านวิธีก๋านแก้ปัญหาของชีวิตต่างๆ มีแปดประก๋านดังตี้ได้อู้จ๋าไปตะกี้เนาะ พิธีกรรมพิธีก๋านทั่วไปในช่วงเข้าพรรษาก็นิยมกระทำกั๋น ทำบุญตักบาตร รักษาศีล ฟังธรรม สวดมนต์ในต๋อนค่ำ มีก๋านเวียนเตียนตี้เป๋นก๋านสืบทอดประเพณีอันดีงามของไทย ดังนั้นพุทธศาสนิกชนตังหลายควรเข้าวัดเพื่อน้อมระลึกเถิงคุณพระรัตนตรัย อีกทั้งยังเป๋นก๋านจ้วยชำระสะล้างจิตใจ๋หื้อปลอดโปร่งผ่องใส จะได้มีร่างก๋ายจิตใจ๋ตี้พร้อมสำหรับก๋านดำเนินชีวิตในยุคตี้ค่าครองชีพถีบตั๋วสูงอย่างนี้เนาะ วันตี้ 28 นี้ ศรัทธา วันตี้ 2568 นี้ วันตี้ 10 ตี้จะเถิงนี้นะ ก็ไปทำกิจกรรมในวันเข้าพรรษา ตี้วัดตี้วาใก้บ้านของต้านตังหลายนะ สร้างบุญสร้างกุศล เตรียมเติมบุญกุศลหื้อเกิดขึ้นกับตั๋วเฮา หื้อได้นักตี้สุด ศรัทธาญาติโยม บุญคือตี้ปึ้งนะ ก๋านทำบุญจะน้อยจะนิดก็ขอหื้อได้ทำ โอกาสตี้เฮาจะสร้างก๋องบุญก๋องกุศลก็มีบ่มากนักเนาะ ศรัทธา เข้าพรรษาก็เพียงแค่ 3 เดือน ฉะนั้นในช่วงเข้าพรรษานี้ก็สร้างสิ่งตี้เป๋นประโยชน์หื้อแก่ต๋น หลายคนก็อธิษฐานลดละเลิกสิ่งโน้นสิ่งนี้ สมาทานปฏิบัติ โอ้ เกยทำก๋ายวาจ๋าอะหยังต่างๆ บ่ค่อยดีกับคนนั้นคนนี้นะ ฮู้ตั๋ว เฮาฮู้ตั๋วแล้ว โอ้ อยากจะระงับยับยั้ง อธิษฐานจิตว่า 3 เดือนนี้ข้าพเจ้าจะปฏิบัติตั๋วอย่างนี้ ผู้เป๋นภรรยาก็ดี ผู้เป๋นสามีก็ดี อยู่ในครอบครัว หรือว่าเป๋นอะหยังก็แล้วแต่เนาะ บ่มีลูก บ่มีผัว บ่มีลูก บ่มีเมีย บ่มีครอบครัวอย่างสักอย่างก็สามารถปฏิบัติ อธิษฐานปฏิบัติได้ เฮาบ่สมบูรณ์ บ่บริบูรณ์ กายวาจาใจ๋ในด้านใด สมาทาน โอ้ เข้าพรรษานี้จะทำสิ่งโน้นสิ่งนี้ ยกตั๋วอย่างง่ายๆ ตี้เปิ้นจวนกั๋นทำอยู่ในขณะนี้ เข้าพรรษานี้เฮาจะเลิกเหล้า งดเหล้า งดสิ่งเสพติด งดก๋านพนันต่างๆ สมาทานแล้วก็ปฏิบัติ หลายคนปฏิบัติได้ศรัทธา แล้วก็ต่อเนื่องกั๋นมาทุกปี๋ทุกปี๋ เป๋นสถิติตี้น่าชื่นชมยินดี บางคนก็ปฏิบัติได้ 3 เดือน ออกพรรษามาก็กิ๋นต่อก็บ่เป๋นหยังเนาะ เปิ้นยังทำได้ 3 เดือน บางคน 3 เดือนทำได้แล้ว โอ้ ต่อดีกว่าเอะ ตลอดชีวิตไปเลยก็มีนักมีหลาย อนุโมทนาบุญกับทุกคนทุกท่านนะ ตี้จะได้ทำสิ่งดีๆ ใก้เข้าพรรษาแล้ว หาโอกาสสร้างก๋องบุญก๋องกุศลหื้อเยอะเข้าไว้เน่อศรัทธา บุญเป๋นก๋านทำบุญนี่ เหมือนกับก๋านฝังขุมทรัพย์นะ ไว้ในปฐพี ไว้ในสถานตี้ตี้ปลอดภัย ทรัพย์สินต่างๆ เอาฝังไว้นะศรัทธา ลึกอย่างใด ปลอดภัยอย่างใดก็ต๋าม สุดท้ายก็อาจจะบ่ปลอดภัยอย่างตี้เฮาคิด มีโจรกรรม มีคนมาลัก มีคนมาขโมย ถูกธรรมชาติสิ่งแวดล้อมได้พัดพาไป ฝังไว้ โอ้ ฝนตกฟ้าฮ้องนะ มันยุบมันไหลไปในน้ำเลย อีกก็เป๋นไปได้หมดนะศรัทธา ทรัพย์สมบัติภายนอกตังหลายนั้นนะ แต่ว่าทรัพย์ตี้เฮาฝังไว้ก็คือบุญคือกุศลนั้น ในขุมทรัพย์ ในจิตในใจ๋ของเฮาตี้ประพฤติปฏิบัติดีจะอยู่ติดตั๋วเฮาไป ทุกภพทุกชาติบ่มีหายนะ เอาละศรัทธา อู้จ๋ากั๋นมาเถิงเวลานี้ก็จะปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา โยมป้อโยมแม่อยู่ตี้ไหนตังใดเน่อ เจียงฮายเจียงใหม่ ลำปูนลำปาง ตลอดเถิงปี้น้องตังพะเยาแป้น่านเนาะ อ้าว พร้อมแล้วโทรมากั๋นได้ 080 8844173 080 8844173 080 8844173 เน่อศรัทธา อี่ป้ออี่แม่ตังหลาย อ้าว ศรัทธามีคน โอ้ เป๋นห่วงสุขภาพอาจ๋ารย์นะ อี้ละ ฉันยาแล้วก็ต้องลดอาหารตี้มีไขมันจิ่ม คนเป๋นห่วง ดีอย่างเดียว ฮักไว้ปอบ่ตัน ดีอย่างเดียว ฮักใบไม้ตวยปอบ่ตัน เออ อี่แม่จงดีเชื้อกันทาเนาะ ชอบท่านอาจ๋ารย์พระครูชลทานพิทักษ์นะ ได้เตสน์แบบตี้เดียวม่วนเดียวจบนะ ฮักใบไม้ปอบ่ตัน เอ๋เหรอ อ้าว เจริญปอน แม่ชุลีพร เชื่อเมืองพาน เจ้า แม่ฟังอยู่เน่อ เออ แม่ก็คืนแม่ฟังธรรมะธรรมโมทุกคืนน่ะเนาะ ดีก่ะ แล้วก็อันตี้เข้าพรรษาแม่ก็ไปทำบุญตี้วัดใก้บ้าน ดี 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 ดีมาก เจ้า มาก ขอบคุณวันนี้โทรมาเนาะ ปี้น้อง เจ้า เมืองพาน เจ้า เมืองพาน เจ้า สาธุเจ้าแม่ เนาะ เจ้า เจ้า เออ มีความสุข ธรรมะ เออ ธรรมโมแม่ เอาธรรมะธรรมโมเป๋นตี้เปิ้งเนาะ เออ ดีแล้ว อ้าว เจ้า บุญรักษาเน่อ เจ้า สาธุ สาธุ อ้าว สายต่อไป อ้าว รับแล้วจ้า โอ้ สาธุ สาธุ วันนี้อันตังลำปางฝนตกก่อครับ เออ ลำปางก็ตกบางตี้บางแห่ง ตี้วัดนี่บ่ตกหอ ตังวัดนี่บ่ตกนะ ช่วงนี้นะ เว้นไป ครับ วันนี้น้ำแพร่ก็บ่ตกเหมือนกั๋นครับ คุณตัน ครับ เอา สาธุเน่อ อี่ป้อเน่อ ครับ ครับ บุญรักษา อ้าว ปี้น้อง ครับ ตางป้อหลวงวิน แม่หลวงไว เวียงป่าเป้า ครับ ไหว้สาครับ ครับ น่ะ วันตี้ 11 นี่ปะกั๋นก็จ้านี่ หม่อนสีสองเมือง 11 ไหน 11 เนี่ย ก้า เปิ้นไปสละสลงพระธาตุนะ โอ้ วันตี้ 11 นี่แหละ วันตี้ 10 ไปวัดกั๋น วันตี้ 11 นี่ พระสงฆ์จะเข้าวัสสา ไปจะมีศพนี่แหละ เออ เนี่ย มีเหตุ มีเหตุทำหื้อบ่ได้ไปเสียแล้วเนาะ ครับ เออ บ่เป๋นหยัง เป๋นหยัง หลังนี้เป๋นก็จะอัน ลาอย่างนี้นะ อ๋อ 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 สาธุ ป้อเด้อ ครับ บุญฮักษาป้อหลวงวิน แม่หลวงไว เวียงป่าเป้า นะ ติดต๋ามตลอด เอ้า อันนี้ปี้น้องจอมทอง ฟังอยู่เด้อ เออ ฟังอยู่กะ ชัดเจนดีก่อ ชัดเจนดีจ้ะ ชัดเจนดีเนาะ เออ ฟังอยู่เด้อ อี่ป้อก็ฟังตวยกะ ฟังตวยกั๋นนี่ละ เอ้า อินดูนะ ฮะ นกน้อยสองตั๋วจับกอนตวยกั๋นมาแต่เมินแล้วเนาะ เจ้า เอ้ย น่าฮักอบอุ่น อี่ป้ออี่แม่นี่ สาธุ สาธุ สาธุเจ้าแม่ อ่ะ เอ้า เจ้า อันนี้แม่แก้วพญาโสมเน่อ เออ แม่แก้วพญาโสม เออ ใจ๊วิบากมาปนกั๋นเนาะ โอ้ย แม่ก็อันน่ะ ยังปะคิดตกหั้นหั้นอยู่อะ ขาข้างขวานี่บวมหั้นละ เออ นั่น วันนี้ว่าจะไปตานโก้ข้าว ตานโก้ข้าว ผมเจ๋งน้อยๆ เก้าโก้ 10 โก้เนาะ ถูกได้หื้อเขาไปหื้อ ตู้ก็ แม่ แม่ เปิดโทรศัพท์มันตอดได้ฮอดจะปอนไปหื้อ ได้ปอนอยู่เนาะ ว่าเดี๋ยวนี้สะดวกเนาะ ได้ปอนอยู่ หยาด เออ หยาดน้ำบ้านเนี่ย นั่นกะ เออ ดี ตายแต่ โอ้ย เออ ดี เขียวขึ้นเงินน่ะ ขาข้างขวานี่ ดูแลตั๋วเองเน่อ เจ้า ขออนุญาตฮับสายอื่นก่อนเน่อ สาธุเจ้า เอาปันกั๋นคนน้อย คนน้อย เจริญปอนแม่อุ๊ยอิน ปันคนนักนะจ๊ะ เออ นักหน่อยเดียวปะ เสมอ เสมอปันนักนะ เออ มันม่วน เดี๋ยวลุงแดงได้ทานก็จัดม่วน ทานก็เต้จัดม่วนนะ เออ เออ ม่วน ม่วน ม่วนหมด ม่วนหมด ม่วน ม่วนคนละอย่างเนาะ โอ้ เสียงคนละอย่าง โอ้ ตุ๊ลุงม่วนกว่า ตุ๊ลุงม่วนกว่า ลุบ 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 ปุ้นละ เออ ข้ามห้วย ลุบ ลุบ ข้ามห้วย สาธุ ปะกั๋นวันตี้ 20 โยมแม่ เออ แม่อุ๊ยอิน แม่สาบสะเมิง ปะกั๋นวันตี้ 20 ปี้น้องสะเมิง แม่บัวลอยชัยสวรรค์ เจริญปอนแม่เจ้า เจ้า ไหว้สาเจ้า ฟังมาหา แม่อูนไปได้นี่แล้วหมดแล้วเนาะ เรียบร้อย เรียบร้อย ได้ทำบุญหื้อแม่แล้วหมดละ เอาวัน 100 หื้อต้านมหาเน่อ เจ้า เจ้า เข้าใจ๋แม่ แม่ก็บ่ได้บอกเนาะ เออ เออ สาธุ เอ๊ะ แม่บอกแล้วเหรอวันนั้น ฮะ เออ บอกแล้ว ก็ว่า เออ เอา นี่น้องโอนไปแล้วก็เลยบ่ได้โทรหาเต้าเดียวอีกอะ วันนี้ เจ้า ก่ำลังได้ฟัง เจ้า เจ้า ขอบคุณ อ่ะ นักๆ เน่อ ขอ เจ้า หื้อปลอดภัย หายแล้วยังแขนน่ะ เออ ดีขึ้นเจ้าแม่ อ๋อ เจ้า ดีใจ๋ละ เออ โอ้ วัดพระศรีสองเฮียงก็บ่ได้ไปอนุโมทนาบุญเอาเน่อ เจ้าแม่ เจ้า สาธุ สาธุเจ้า สาธุ สาธุ หาบุญรักษา อ้าว แม่หลวงบ้านบวกลี่ ลำปูน มาแล้ว ปี้น้องลำปูน ปี้น้องลำปูน อ้าว ฮับแล้ว แม่หลวง ไหว้สาเจ้า เออ ไหว้สา เออ ม่วนเต๊อะ เออ ม่วนเต๊อะเน่อ เนาะ ตุ๊ลุงแดงม่วนเต๊อะเน่อ เจ้า เออ ดี ดี อยู่ตี้ไหน อยู่ลำปางวะ อยู่ลำปาง วัดวันพุธนี่ละเน่อ เออ เจ้า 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 เออ สาธุ เข้าพรรษาแล้วเนาะ จ้า เข้านี่แล้ว เจ้า อยู่ดีมีสุขเน่ออุ๊ยเน่อ เจ้า ขอบคุณอุ๊ยหลงเต้าแฟนประจ๋ำนะ ปี้น้องบ้านบวกลี่ ลำปูน โอ้ แม่ย่านางคำอ้าย เจ้า เออ วันตี้ 11 มาหาแม่ก่อ วันตี้ 11 มาดอ มาดอ เออ ไปสระสลงพระธาตุแล้ว จะไปหาหลวงปู่ จะสดไปหากำ 2 นาที โอ้ บ่ใจ้ บ่ใจ้ บ่ใจ้วันพระเต๊อะเนาะ วันนั้นน่ะเนาะ วันพระมันแล้วไปแล้ว วันตี้ 10 อะ เออ เออ วันตี้ 11 นี่วันตี้เปิ้นจะเข้าพรรษาตุ๊เจ้านะกะ มาหาเน่อ เจ้าแม่ ต๋อนบ่ายว่าเนาะ เจ้า เจ้า เดี๋ยวนี้อยู่ไหนเนี่ย อยู่วัดบรรพตสถิตเนี่ยแม่ เออ เดี๋ยวว่าอยู่เต็มตี้ดอยสะเก็ดพุ้นนี่ ใจ้ ใจ้ ไปอยู่อย่างปุ้นน่ะ หึ เออ ได้ยินตุ๊ลุงแดงล่ะ ฮะ ได้ยินตุ๊ลุงแดงใส่โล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  โอ้ นักมวยไฟเตอร์ มวย ขึ้นตี๋อย่างเดียว ระฆังขึ้นละต๊วบอย่างเดียว แล้วก็ฮู้เรื่องดีนะ โอ้ ชัดเจนทุกอย่าง เออ ฉะฉาน ชัดเจนทุกอย่าง ฉะฉานความฮู้เปิ้นเยอะ อี่แม่ โป้ ตุ๊ลุงแดงนี่ขี้ปุ่มนี่ โต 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 ใส่คาถากับความฮู้นี่เต็มหมด เออ เป๋นคนเก่งมาก ๆ เจ้า สาธุนะ บุญฮักษาเน่อ เจ้า สาธุ สาธุ ได้อู้แล้วก็สบายใจ๋แล้วเนาะ แม่สุแก้ว คำอ้วนนะ เจ้า นมัสการเจ้า ฟังอยู่ ฟังอยู่แหละ นึกว่าจ๋ำเบอร์โทรบ่ได้แล้วนี่ เจ้า เจ้า มันบ่ได้โทรบ่ได้ เจ้า อย่างนึ่งสารภีเนี่ยมันเป๋นหยัง เจ้า ห่างพ่องก็ได้ คนอื่นจะได้โทรเนาะแม่เนาะ แม่น แม่น ใช่ ใช่ เดี๋ยวเปิ้นจะว่า เออ โทรอยู่ห้าแอลเนาะ ใช่ ใช่ เข้าใจ๋หมู่คนตี้เก่าๆ นี่ดีเนาะ เจ้า ขอบคุณนะแม่นะ เข้าใจ๋อยู่เจ้า วันตี้ 20 ไปเนาะ เจ้า เอาได้ไปกั๋นเจ้า อันนี้ไลน์นี่นึ่งไปไหนตวยกั๋นสักเตื้อ แม่ย่ามอม อินแก้ว เจ้า ไหว้สาเจ้า เจ้า โยมแม่ แม่ก็บ่ได้เหาะ ได้โอนตังไปจ้ะเน่อ เอ้า มันเป๋นหยังอย่า จะได้ถาม มันเบอร์มันอันนี้ไปละ ให้นี้ที่ไป เออ ที่จะถาม เน่อ เออ เจ้า อี่แม่ สาธุนา อี่แม่ หื้ออยู่ดีมีสุขเน่อ เข้าวัสสานี้ กิ๋นตานม่วนเน่อ กิ๋นม่วนตานหวานเน่อ เจ้า สาธุ ขอต้านเหมือนกั๋นเน่อ เจ้า อี่แม่ มีสุขเหมือนกั๋นเน่อ เจ้า สาธุ อ้าว เจริญปอน แม่สายทอง โอ้ ปี้น้องเมืองปานมาก่า แม่สายพิณมาลูกนี่ เจ้า ก็ไหว้สาเจ้า หาฟังอยู่เน่อ โอ้ สาธุ สาธุเจ้า เออ ชัดเจนดี อ๋อ อัน ชัดเจนดี กั๋นเต้นได้วันไปเน่อ สาธุ บ่เป๋นหยัง เมื่อไหร่ก็ได้เนาะ เจ้า ทำบุญบ้านนิดหน่อยวันอาทิตย์เนี่ย อ๋อ สาธุ ตี้น้อง เจ้า ลูกเป๋งปะขึ้นนี่เจ้า โอ้ เจ้า สาธุเน่อแม่เน่อ สาธุเจ้า เจ้า ชัดเจนดีเจ้า ก็ไหว้สาเจ้า อนุโมทนาสาธุเน่อเจ้า สาธุเจ้า ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายเน่อ อันวันพูกวันตี้ 9 เนาะ ปี้น้องตางเมืองปาน ปี้น้องตางแจ้ห่มเนาะ ถ้าใผอยู่ใก้วัดทุ่งซ่านเนาะ โรงเรียนทุ่งซ่าน บ่าเดี่ยวเป๋นโรงเรียนพระปริยัติธรรมเนาะ เปิ้นจะมีกิจกรรมเกี่ยวเนื่องกับก๋านตานเตียนพรรษา งานเฉลิมพระเกียรติเฉลิมพระชนมพรรษา รัชกาลตี้ 10 เนาะ มีกิจกรรมตานเตียนถวายเตียน แล้วก็นิมนต์ครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ไปแสดงธรรมสัมโมทนียกถา ในวันตี้ 9 วันพรุ่งนี้ ตี้โรงเรียนบ้านทุ่งซ่านเก่าเนาะ เป๋นหน้าวัดทุ่งซ่านเนาะ ปี้น้องเมืองปาน ปี้น้องบ้านขอ ตางแจ้ซ้อนเนาะ แม่หมอ แม่แอว หาจิมเนาะ แม่หมอ แม่คำนวณ ต้านอาจ๋ารย์พระครูอภิวัฒน์ ผอ. คลื่นสีขาว จะไปเตสน์ตี้หั้น วันตี้ 9 วันพรุ่งนี้ต๋อนบ่ายเนาะ ประมาณบ่ายโมงไปเถิงตี้หั้นได้เนาะ ไปเถิงตี้หั้นร่วมฟังสัมโมทนียกถา ปบปะกับครูบาอาจ๋ารย์เนาะ ปบปะกั๋นตี้อื่นอาจจะบ่ได้อู้กั๋นนะ แต่ตี้ทุ่งซ่านวันพรุ่งนี้ หลังจากตี้ต้านอาจ๋ารย์เปิ้นแสดงธรรมแล้วก็จะเปิดโอกาสศรัทธาญาติโยมได้มาปบปะเนาะ ใผจะร่วมบุญร่วมกุศลอะหยังกับต้านครูบาอาจ๋ารย์ก็ปบปะเปิ้นได้เนาะ เอาละ เวลาหมด หมดเวลา อาตมาภาพขอนำรายการจากลาศรัทธาไปโดยเวลาเพียงเท่านี้ ขอความ ขณะนี้เวลา ความสัตย์ดี 17 ที่นี่ สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอ